นี่คือความหวาน ความนอบน้อมถ่อมตนของพ่อจ๋าและอ๊ะอาย ที่ได้ไปทักแฟนๆ พี่น้องชาวลาวในงานขึ้นบ้านใหม่พระเอกแม็กที่เมืองสังทอง สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม ลงมื้อเช้าคลิปหนึ่งแล้วก็หายไปเลย หลายคนก็ตั้งคำถามว่า อ้าว เจบ่าวลาวหายไปไส โอ้โห คือบ่เห็นเฮ็ดคลิปต่างๆ นานา มีหลายเรื่องหลายราวที่มันเกิดขึ้น บ่ว่าจะเป็นเรื่องอ๊ะอาย บ่ว่าจะเป็นเรื่องของน้องธิดาลง น้องธิดาลาวก็ว่ากันไป ในที่สุดข้อยก็กลับมาแล้ว ข้อยมีภารกิจน้อยหนึ่งที่จะไปเฮ็ด ก็เลยว่าละเว้นจากการเฮ็ดคลิปทำข่าวไป กว่าสิจะมีเวลากลับคืนมา มันก็เอาซะค่อนแลงเลยท่านผู้ชม FC แฟนคลับ ทักทายกันคลิปนี้นี่ก็ยังบ่ทันได้กินข้าวสวยเด้ กำลังอุ่นของกินอยู่ เฮ็ดคลิปนี้แล้วก็สิไปกินข้าวแล้วก็สิมาตัดต่อนะท่านผู้ชม FC แฟนคลับ ทักทายกันคลิปนี้ก็คือมีเรื่องราวเก็บตก ตอนที่พ่อจ๋ากับอ๊ะอายพากันไปเที่ยวลาว เที่ยวเมืองวังเวียงเนาะ ถ้าหากว่าไผเป็น FC ตัวจริง ก็คงจะได้เห็นแล้วแหละท่านผู้ชม ว่าอ๊ะอายกับพ่อจ๋าได้ไปไสแด่มาไสแด่ ได้เฮ็ดกิจกรรมอีหยังเนาะ สุดท้ายหลังจากท่องเที่ยววังเวียงจบ เดินทางมาสู่นครหลวงเวียงจันทน์ และก็เดินทางเลียบแม่น้ำของขึ้นไปทางทิศเหนือ ไปยังเมืองสังทอง เพื่อจะไปแสดงความยินดีขึ้นบ้านใหม่กับลูกน้อง เขาสิว่าเนาะ ลูกน้องลูกวง ซึ่งเป็นพระเอกประจำวงเสียงวิหค ชื่อว่าพระเอกแม็ก เป็นครั้งแรกที่ข้อยได้เห็นสีหน้าค่าตาว่าพระเอกแม็กนี่เป็นหน้าตาแนวนี้ และก็เป็นคนลาว อดทนสู้กับวงเสียงวิหคมาหลายฟ้าหลายปี จนประสบผลสำเร็จ มีบ้าน มีรถ ท่านผู้ชมเอ้ย ซึ่งวงอื่นเขาเจ้าบ่ฮับเด้ เพราะเรื่องขั้นตอนเรื่องเอกสงค์เอกสารมันยาก บ่มีวงใดอยากฮับเอาคนลาวไปเป็นศิลปินแบบถาวร คันว่าฮับเชิญนี่มี แต่ว่าวงเสียงวิหคนี่บ่ได้กีดกั้นขนาดนั้น มันจะยากส่ำใด เฮาก็เฮ็ดได้เรื่องเอกสงค์เอกสาร จึงเฮ็ดให้พระเอกแม็กนี่เดินสายกับเสียงวิหคมาหลายฟ้าหลายปี แล้วก็ประสบผลสำเร็จ วินาทีที่ชาวเมืองสังทองได้เห็นพ่อจ๋ากับอ๊ะอายขึ้นไปถือไมค์อยู่หม่องที่ฮ้องเพลงน่ะ ท่านผู้ชม โอ้ย บอสนก พงศกร เว้าคำว่าสบายดี สบายดี FC แฟนคลับทางฝั่งลาวนี่เว้าตามซื่อ ถามว่าเขาฮู้จัก แต่เขาเขิน เขาอาย เขาฮู้สึกว่าตนเองฮู้สึกว่าต่ำต้อยกว่าบอสนก พงศกร บอสนก พงศกร เป็นดาราหมอลำขนาดนี้ ขึ้นมายืนจับไมค์อยู่หน้างานขนาดนี้ ห้วย ก็บ่กล้าที่จะไปเว้าแบบเป็นกันเอง คือเกรงใจนะ คือเกรงใจนะ แต่ว่าทางบอสนก พงศกร นี่ก็ห้วย อยากให้เว้าได้โอ้ได้ลม ในเมื่อบอสนก พงศกร สบายดีแล้ว บ่ได้ยินเสียงตอบรับ ก็เลยเว้าต่อไป เว้าลักษณะเปิดให้มันเป็นกันเองหลายขึ้น ก็มีคนกล้าย่างเข้าไปหา มีคนเข้าไปตำจอกตำจอก มีคนเอามาลงมาลัยไปให้ ที่ผ่านมานี่เฮาเคยแต่เห็นคลิปหลุดออกมา คือพ่อจ๋ากับอ๊ะอายฮ้องเพลงเนาะ ฮ้องเพลงอยู่ แล้วก็มี FC แฟนคลับไปหาถ่ายรูป แต่จุดเริ่มต้นนี่คือมันมาจากจุดนี้เลยทุกคนเอ้ย มันมาจากจุดนี้จุดเดียว มันเฮ็ดให้เฮาได้เห็นว่าบอสนก พงศกร นี่บ่ธรรมดา เข้าหาทุกชั้นคนได้ แม้จะข้ามไปฮอดประเทศลาว ก็ยังมีวิธีที่จะเข้าหา FC แฟนคลับ ก็ว่าแล้วเป็นหยังจึงมีแฟนคลับโอนเงินมาลงมาลัยให้ เพราะเขาติดอกติดใจในน้ำเสียง การเว้าการจาเนาะ มีวาจาศักดิ์สิทธิ์ออกจากปาก รายละเอียดจะเป็นแนวใดให้ทุกคนไปชมคลิปนี้นำกันเนาะ จากปากบอสนก พงศกร ในงานขึ้นบ้านใหม่พระเอกแม็กที่เมืองสังทอง นครหลวงเวียงจันทน์ ไปชมพร้อมๆ กันเลยทุกคน พี่น้องพ่อลูก สบายดีบ่ครับ เอาคือบ่เว้านำแน่ สบายดี ครับ คิดฮอดเด้อ ฮักพี่น้องสุคนเด้อครับ มื้อนี้มายินดีกับอ้ายแม็ก สุริยานะครับ พระเอกหมอลำเสียงวิหคนะครับ ขึ้นบ้านใหม่นะครับ พาลูกสาวน้องอ๊ะอาย สกุณาพรครับ มาหาพี่น้อง มาหาพี่ตอนน้อง คิดฮอดคิดถึงพี่น้องสุขุสุคนนะครับเด้อ ขอให้ร่ำๆ รวยๆ สุคนนะครับเด้อ ร่ำๆ รวยๆ นะครับเด้อ ครับ อีหล่าเว้ากับพี่น้องจักหน่อยลูก จักสิเว้าคำใด สำบายใจ สบายใจ เออ สบายดี ไปเที่ยวมาครับ แล้วก็แบบม่วนหลายครับ มาเที่ยววังเวียงนะครับ แล้วก็ได้มาหาทางพี่แม็กซ์ สุริยาครับ เดี๋ยวช่วงนี้ขออนุญาตนะครับ ส่งผลงานเพลงนะครับผม สนุกสนานกับนก พงศกรกับน้องอาย สกุณาพรนะครับ โอ้ คือตื่นเต้นแต่ว่ามื้อนี้แม่เนาะ ตื่นเต้นมากๆ เลย ขอบคุณพี่ๆ ทีมงานทุกคนด้วยนะครับ ขอบคุณมากๆ นะครับ อาจารย์ดนตรีทุกคนด้วยนะครับผม อันนี้แฟนคลับอาอายบ่นี่ เอาคือบ่บอกนะมีละ ไปแล้วบัดนี้ จัดเพลงดูลง ตำจอกบ่แม่ คือผู้งามแท้ ตำจอกได้แม่ โอ้ หนูกินเหล้า หนูไม่ได้กินเบียร์ ครับ ครับ เดี๋ยว เห็นบ่ทุกคน ผู้ใดอยู่ในงานหั่นคือผู้ที่โชคดีที่สุด ข้อยนี่นะติดตามเฮ็ดข่าวเกี่ยวกับเสียงวิหก เกี่ยวกับอาอายมากะหลายครั้งจนคอดำคอแดง บางครั้งจนเจ็บคอบ่หลับบ่นอน แต่ก็ยังบ่ได้พบได้พ้อตัวจริงของบอสนก พงศกรกับอาอายเลย แต่อันนี้นะพี่น้องอยู่ในงานมื้อนั้นนะ โอ้ย ทุกคนเอ้ย ก็สะออนเด้ พวกเจ้ามีโอกาสแล้ว ก็ยังว่าอายเพิ่น คือคนลาวของพวกเฮานี่เป็นจุดพิเศษของคนลาวเป็นแบบซี่แหละ บ่คือเห็นคนประเทศอื่นนะ เห็นดารามาสิแล่นเข้าไปใส่ ขอถ่ายรูป คือคนลาวนี่เขาเจ้าเป็นคนขี้ ค่อนข้างว่าเกรงใจอยู่ทางฝั่งลาวนี่ อีสานก็คล้ายๆ กันแหละ เป็นคนที่ขี้เกรงใจ คันถ้าหากว่าเฮาไปเจอคนโด่งคนดัง สิเข้าไปก็ย้านเพิ่นปฏิเสธบ่ให้เฮาไปถ่ายรูปนำ และสิอายคนอื่นนั่นน่ะเนาะ เออ สิเข้าไปก่อนน่ะ คันกรณีว่าบ่เห็นกิริยาท่าทางของคนคนนั้นแสดงออกว่าเพื่อเปิดให้เข้ามาได้ ถ่ายรูปได้ มาทักทายกันได้น่ะ คนลาวจะบ่ค่อยยอมไปเลยท่านผู้ชม FC แฟนคลับเนาะ หลังจากที่บอสนกเปิดสบายดี สวัสดีเกริ่นเข้าไป มีคนที่หนึ่งเข้ามา มีคนที่สองเข้ามา มีคนที่สามเข้ามา หลังจากนั้นม่วนมันกันเต็มที่ดังที่ทุกคนเคยเห็นคลิปก่อนหน้านั้นแล้วท่านผู้ชม สนุกเลย จักไผเป็นไผ ย่างมาหาอาอายกับพ่อจ๋า มีทั้งจอกเหล้า มีทั้งจอกเบียร์ มีทั้งเงินมาลงมาลัยทิปหน้าเวที กำเต็มมืออาญะทั้งพ่อจ๋าอาอาย อันนี้คือจุดเริ่มต้นของงานขึ้นบ้านใหม่ กว่ามันจะสนุกสนานต้องได้ทำความเข้าใจกัน เป็นเรื่องธรรมดาท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็ขอฝากฝังไว้จังซี่กันแล้วกันเด้อทุกคน ฝากกดไลค์กดแชร์กันแล้วกัน ใผเห็นคลิปนี้มีความคิดความเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี